హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హవీసా ఫుడ్. ఈరోజు నేను చూపించబోయే రెసిపీ కొబ్బరి ఉండలు. రొటీన్గా తినే కొబ్బరి ఉండలు కాకుండా నేను చెప్పే కాంబినేషన్తో ట్రై చేశారంటే కొబ్బరి ఉండలు చాలా చాలా రుచిగా వస్తాయి. ఈ రెసిపీ గురించి మీకు ఏమైనా డౌట్స్ ఉంటే కమెంట్ బాక్స్లో తెలియచేయండి. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే కింద ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న గంట సింబల్ని ప్రెస్ చేసి మా లేటెస్ట్ వీడియోస్ కోసం ఆల్లో పెట్టుకోండి. ఇలా ఒకసారి సబ్స్క్రైబ్ చేసుకుంటే మా నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి. అలానే నేను పెట్టే రెసిపీస్కి లైక్ చేసి కమెంట్ చేయడం మర్చిపోకండి. రెసిపీ స్టార్ట్ చేసుకుందాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: 1 కప్ తురుముకున్న కొబ్బరి, 1 కప్ తరిగిన బెల్లం, 1/2 కప్ పల్లీలు, ఇలాచీ పౌడర్ 1/2 టీ స్పూన్, నెయ్యి ఉండలు తయారు చేసేటప్పుడు చేతికి రాసుకోవడానికి. ప్రాసెస్ స్టార్ట్ చేసుకుందాం. ముందుగా స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టి అందులో పల్లీలు వేసుకుని లో ఫ్లేమ్లోనే కదుపుకుంటూ వేగనివ్వాలి. పల్లీలు వేగిన తర్వాత స్టవ్ ఆఫ్ చేసి చల్లారనివ్వాలి. పల్లీలు చల్లారిన తర్వాత పొట్టు తీసి మిక్సర్ జార్లో వేసుకుని బరకగా మిక్సీ పట్టుకోవాలి. పౌడర్లా చేసుకోకూడదు. ఈ విధంగా బరకగా మిక్సీ పట్టుకుంటే సరిపోతుంది. నెక్స్ట్ స్టవ్ ఆన్ చేసి పల్లీలు ఫ్రై చేసిన ప్యాన్లోనే బెల్లం వేసుకోవాలి. వెంటనే కొబ్బరి తురుము కూడా వేసుకుని బాగా కలుపుకోవాలి. మనం ఇంగ్రీడియంట్స్ తీసుకున్నప్పుడు బెల్లం, కొబ్బరి తురుము, పల్లీలు ఒకే కప్తో మెజర్ చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకుని కదుపుకుంటూ బెల్లం కరిగే వరకు ఉడకనివ్వాలి. బెల్లం అంతా కరిగి ఇలా అయిన తర్వాత మనం రెడీగా పెట్టుకున్న పల్లీ పొడిని వేసుకుని అంతా కలిసేటట్టుగా కలుపుకోవాలి. లో ఫ్లేమ్లోనే పెట్టుకుని కలుపుకుంటూ కొద్దిగా దగ్గర పడనివ్వాలి. అది బాగా దగ్గర పడేలోపే ఇలాచీ పౌడర్ కూడా వేసుకుని కలుపుకోవాలి. కలుపుకున్న తర్వాత ఫ్లేమ్ ఆఫ్ చేసి ఇలా ఉండవుతుందో లేదో ఒకసారి చెక్ చేసుకోవాలి. ఇలా అయితే సరిపోతుంది. అలా అని బాగా దగ్గర పడే వరకు గ్యాస్ మీద ఉంచకూడదు. ఉండ చేసుకోవడానికి వీలుగా ఉంటే సరిపోతుంది. మనం దీన్ని బాగా చల్లారనివ్వకూడదు. గోరువెచ్చగా ఉన్నప్పుడే ఉండలు చేసుకోవాలి. ఇలా ఒక బౌల్లోకి తీసుకుని చేతికి నెయ్యి రాసుకుంటూ గోరువెచ్చగా ఉన్నప్పుడే ఉండలు ఈ విధంగా తయారు చేసుకోవాలి. ఉండలు చల్లారిన తర్వాత పైన కొద్దిగా డ్రైగా ఉన్న లోపల చాలా సాఫ్ట్గా ఉంటాయి. ఇదే విధంగా మిగతా వాటిని కూడా తయారు చేసుకుందాం. కొబ్బరి ఉండలు తయారైపోయాయి. మీరు ఏదైనా స్వీట్ తక్కువ టైంలో తక్కువ ఇంగ్రీడియంట్స్తో చాలా రుచిగా తయారు చేసుకోవాలనుకుంటే ఇలా ట్రై చేసి చూడండి. మీరు మీ ఇంట్లో ట్రై చేసిన తర్వాత టేస్ట్ చూసి ఎలా ఉందో కమెంట్ బాక్స్లో తెలియచేయండి. మా వీడియోస్ని మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయడం అస్సలు మర్చిపోకండి. మా రెసిపీ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ హవీసా ఫుడ్.